परम शांति। आजकल दुनिया में सबसे बड़ा प्रॉब्लम है डाइवर्स। वो वेस्टर्न कल्चर से आया और हिंदू कल्चर में धीरे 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 व्याप्त हो रहा है, बढ़ता जा रहा है। क्यों बढ़ता जा रहा है, इसका कारण क्या है? लोगों को कहेंगे कि भाई इनको अपनी मन से जीना है। वो तो आजकल तो सब देख ही रहे हैं कि पहले परिवारों में आपस में प्यार था, परिवारों में एकता थी, आज परिवार टूट रहे हैं। वो भी वेस्टर्न कल्चर है, क्योंकि वहाँ वेस्टर्न कल्चर में परिवार है ही नहीं, क्योंकि डाइवोर्स ज़्यादा से ज़्यादा 1 साल, 2 साल, 5 साल, 10 साल टिकेगा। तो ऐसा क्यों हो रहा है? वायुमंडल में ऐसा क्यों फैल गया कि ये रोग फैल गया, डाइवोर्स का रोग फैल गया? पहले नहीं होता था ऐसा। हिंदू कल्चर में तो 7 जन्म के दावे किए जाते हैं, भव भव के साथी, भव भव के साथी, 7 जन्म के साथी। जब ब्राह्मण भी जब शादी कराता है तो 7 जन्म के साथी के रहने का आशीर्वाद देते हैं, सब कहते हैं जन्म जन्म के साथी। मगर एक्चुअली तो पुरुष और प्रकृति हमेशा साथी रहते हैं, 7 जन्म भी नहीं, हमेशा के साथी रहने वाले हैं, हमेशा, एवर, नेवर, कभी अलग नहीं होते। ओरिजिनल पुरुष और ओरिजिनल प्रकृति जहाँ ऊपर में रहते हैं वो कभी भी अलग नहीं होते, एक पल भी नहीं अलग होते हैं। और हमेशा प्रकृति ही पुरुष के मन में रहती हैं, और एक ही पुरुष, एक ही प्रकृति, एक पुरुष, एक ही प्रकृति होती है वहाँ। कभी यहाँ कोई ऊपर में तो डाइवर्स का केस नहीं है, सूक्ष्म जगत में ऊपर चले जाओ, ब्रह्मांड नहीं, महाब्रह्मांड भी, गैलेक्सी नहीं, हमारे मल्टीवर्स में नहीं, दूसरे मल्टीवर्स में, या इससे ऊपर चले जाओ। हमारे मल्टीवर्स तो पहले ही बोल चुका हूँ गड़बड़ है, ब्रह्मांड हो, महाब्रह्मांड हो, तो ऊपर में ऐसा काम नहीं होता, ऊपर में अलग व्यवस्था है। तो ये क्यों हो रहा है दुनिया में डाइवोर्स के केस बढ़ने का कारण? जो आत्मा एक दूसरे से शादी करती हैं तो आत्माएं अलग अलग कैटेगरी की आत्माएं हैं, अलग अलग ऊपर से आए हुए, अलग अलग धर्म, ऊपर से सूक्ष्म अवतरण में जो धर्म, अलग अलग लोग आए हैं, अलग अलग कैटेगरी से लोग आए हैं, अलग, मैंने कहीं बोला है, कोई गैलेक्सी से आए, कोई यूनिवर्स से आए, कोई अलग अलग दूर दूर से आए हैं। तो वो अलग अलग कैटेगरी की आत्मा है, आत्माओं का अलग अलग कल्चर है। आत्माओं का कल्चर की बात करता हूँ मैं, यहाँ देह के कल्चर की बात नहीं करता, आत्माओं का कल्चर। जो गैलेक्सियों से आई हैं आत्मा, इनका कल्चर अलग है, जो यूनिवर्स से आई हैं इनका कल्चर अलग है, जो ग्रेट यूनिवर्स से आई है इनका कल्चर अलग है, जो ग्रेट ग्रेट यूनिवर्स से आई है इनका कल्चर अलग है। तो इसलिए मैंने बोला कि अनेक धर्म, मठ, पंथ, संप्रदाय कहाँ से आए वो देख लेना। और फिर यहाँ उस आत्माओं का जो कारण शरीर में है, जन्म मरण के यहाँ चक्र में आते, कारण शरीर में एक साथ में कहीं ना कहीं देह का आकर्षण हो जाता है। जब ये दुनिया में मनुष्य बन के आते हैं तो जब एक दूसरे को देखते हैं, देह को देखते हैं, ये देह को देखने के कारण एक दूसरे के देह के आकर्षण में आ जाते हैं। और जब देह का आकर्षण होता है तो देह के आकर्षण के कारण युवानी में फिर वो शादी कर लेते हैं, और थोड़ा सा भी युवानी में आकर्षण कम हुआ, देह का आकर्षण कम हुआ, तो भी डाइवर्स हो जाता है। फिर आत्माओं के अलग अलग संस्कार हमेशा अंदर अंदरून रहते हैं। वो शादी करने के बाद दो नौ का, चाहे स्त्री हो, पुरुष हो, मेल और फीमेल हो, दोनों के अलग अलग संस्कार नजर आते हैं। पहले नजर नहीं आते, पहले देहभान था, पहले देहभान था, इसलिए देहभान में आकर्षण था, देहभान का आकर्षण था। आकर्षण माना वशीकरण, आकर्षण को ही वशीकरण कहते हैं। तो स्त्री पुरुष एक दूसरे के आकर्षण में, देहभान के आकर्षण में आते थे, देहभान का आकर्षण था, और देह के आकर्षण के कारण आके शादी करते हैं। थोड़े समय के बाद, समय जाने के बाद देह का आकर्षण कम होता है, अंदर आत्माओं के ओरिजिनल संस्कार पड़े हैं। धीरे धीरे ये नहीं खाना, ये नहीं पीना, ये नहीं करना, ये नहीं करना, सबके, दोनों के, स्त्री और पुरुष के अलग अलग है, क्योंकि दो अलग अलग कल्चर के हैं। कोई समझो कि कोई गैलेक्सी से आया है और कोई यूनिवर्स से आया है, या कोई ग्रेट यूनिवर्स से आया है, तो अलग अलग सभी के कल्चर अलग अलग है। एक दूसरों से आत्माओं के कल्चर की बात करता हूँ, देह के कल्चरों की बात नहीं करता मैं। तो आत्माओं के स्वभाव संस्कार अलग है, स्वभाव भी अलग है, संस्कार भी अलग है, बहुत ही डिफरेंस है। कोई
कोई G2 से आया है वो, और कोई गैलेक्सी से है, कोई ये सोलर सिस्टम से आया, तो कितना डिफरेंस होगा? कोई G2 से आने वाला और कोई एक सोलर सिस्टम से आने वाला, कितना डिफरेंस होगा? आत्माओं के अंदर के संस्कार, आत्माओं के अंदर एकदम शांत स्वरूप रहना, एकदम शांति चाहिए उसको। और दूसरी कोई सोलर सिस्टम से आत्मा ही है तो उसको तो इतनी शांति नहीं चाहिए, वो गहराई, आत्मा की गहराई में शांति का अनुभव नहीं करेगी, उसको तो एकदम देहभान ज्यादा होगा क्योंकि आत्मा कमजोर है। इसलिए जब आत्मा की कमजोरी है, क्योंकि वो दो तीन कला की है, ये आज एक दो कला की है, और वो 40-50 कला का है, G2 से आने वाली आत्मा है, 50 कला की है, कम से कम 50 कला की आत्मा है, यहाँ 100-200 कला तक की है, 50 से 200 कला तक की है, और ये आत्मा है जो दूसरी सोलर सिस्टम से आई है तो यह एक दो कला की है, या गैलेक्सी से आई है तो 6-7-8 कला की है, तो कितना डिफरेंस हो जाता है। तो आत्माओं का डिफरेंस होने के कारण आत्मस्वरूप की अंदरूनी संस्कारों के हिसाब से वो धीरे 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 आत्माओं के संस्कार डिफर हो जाने के कारण मन मेल नहीं होता। कहते हैं मन मेल नहीं है, दोनों का मन मेल नहीं। अरे भी शादी की तब तो मेल मेल था, लव मैरिज किया था तुमने तो लव मैरिज में भी मन मेल नहीं होता, मन मेल होता है तब मैरिज होता है, तब तो आकर्षण था, भैया मन मेल टूट गया है। क्यों टूट गया है? पहले शादी की तब देह के आकर्षण थे, देह के आकर्षण के कारण जो शादी की है, और जब धीरे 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 जब संसार में आगे बढ़ते हैं, गृहस्थ जीवन आगे बढ़ता है, तो कहीं ना कहीं आत्मा के संस्कार भी न चाहते हुए भी आत्मा के संस्कार, अंदरूनी संस्कार इमर्ज हो जाते हैं, और अंदरूनी मन इमर्ज हो जाता है, तो अंदरूनी मन इमर्ज होता है तो अंदरूनी मन और बाह्य मन दोनों में बहुत फर्क होता है। जब अंदरूनी मन जागृत होता है और बाह्य मन से मेल नहीं खाता, तब स्त्री पुरुष का स्वभाव संस्कार मन में बहुत डिफरेंस पड़ जाता है, मन में तिराड़ हो जाती है, मन साथ नहीं चल सकता, मन में मतभेद नहीं है, मन भेद है, तो मन भेद के कारण फिर संसार नहीं आगे चल सकता। संसार के दो पहिए हैं, संसार रूपी जो गाड़ी है उसमें दो पहिए हैं, तो संसार रूपी गाड़ी के दो पहिए में कहीं ना कहीं डिफरेंस हो जाता है। कोशिश करते हैं मन मिलाने की, मगर मन मिलना बहुत मुश्किल है, क्योंकि यह धरती पर अनेक प्रकार के स्वभाव संस्कार वाली आत्माएं बन गई हैं, क्योंकि अनेक क्वालिटी की आत्मा है, अनेक क्वालिटी की आत्माओं होने के कारण अनेक स्वभाव संस्कार सब कुछ अलग है, इसलिए ये समझ नहीं पाते लोग, संसार वाले बातों को समझ नहीं पाते। हिंदू लोग कुंडली मिलाते हैं और विदेश वाले तो कुछ नहीं मिलाते, यहाँ कुंडली वालों ने कभी डाइवर्स हो जाता है, कुंडली लगाकर मिलाकर कितने जगह से कुंडली मिलाकर शादी करते हैं, तो अभी मिलन सही मिलन नहीं होता, सही शादी नहीं होती, सही जगह आत्माओं का मिलन नहीं होता, शरीरों का मिलन होता है, देहभान होता है, इसलिए दुनिया की हालत हो गई है। परम शांति, परम शांति। बापूजी विश्व आत्मलकु ఉన్నటువంటి సందేహాలు, ఆధ్యాత్మికంగా దాని యొక్క నిర్మూలన రహస్యాలను చెప్తూ ఉన్నటువంటి వీడియో, మ్యారేజ్ అండ్ డైవర్స్, దీని యొక్క రిలేషన్షిప్, సంబంధాన్ని నిలుపుకోవటానికి బదులుగా ఇప్పుడు ప్రస్తుతం ప్రపంచంలో ఏం జరుగుతుంది అనే టాపిక్ గురించి హిందీ వీడియోలో చెప్తున్నారు, అది మీరు ఇంతవరకు విన్నారు, దానికి తెలుగు అనువాదం. పరం శాంతి. ఈ రోజుల్లో మానవుల లోపల అన్నిటికంటే పెద్ద ప్రాబ్లం డైవర్స్. వెస్ట్రన్ కల్చర్ నుండి ఈ యొక్క సిద్ధాంతం వచ్చింది. వెస్ట్రన్ సంప్రదాయం హిందూ కల్చర్లో నెమ్మది నెమ్మదిగా వ్యాపిస్తూ పెరిగిపోతూ ఉంది రోజు రోజుకి. ఎందుకు పెరుగుతుంది అంటే దానికి కారణం మానవుల యొక్క మనసు యొక్క స్వభావ సంస్కారాలు కలవకపోవటమే. తమ మనసుని జయించలేక మనసు చెప్పినట్టు విపరీతంగా నడుస్తూ ఉన్నారు. ఈ రోజుల్లో ఎక్కడ చూసినప్పటికీ కూడా మరి ఇలాంటి కేసులు చాలా నడుస్తున్నాయి.
పూర్వం పరివారాలందరూ కలిసిమెలిసి ఉంటూ ఉండేవాళ్ళు. పరివారంలో ఐక్యత ఉండేది. ఈనాడు ఒక కుటుంబము తల్లిదండ్రులు, భార్యాభర్తలు, కొడుకు కోడలు, పిల్లలు కూడా కలిసి ఉండలేకపోతున్నారు. విడిపోతూ సంబంధాలు తెగిపోతూ ఉన్నాయి. ఎవరికి వాళ్ళే ఇండివిజువల్గా మరి దూరంగా ఉండిపోతూ ఉన్నారు. ఇదంతా కూడా వెస్ట్రన్ కల్చరే, విదేశీ సంప్రదాయము అనేది. పరివారాలు కలిసి ఉండరు, వాళ్ళు ఒకరినొకరు దూరంగా ఉంటూనే ఉంటారు. భార్యాభర్తల మధ్య కూడా సరైనటువంటి అవగాహన లేని కారణం వల్ల ఒక సంవత్సరం, 2 సంవత్సరాలు, 5 సంవత్సరాలు, 10 సంవత్సరాలు ఉండి ఇక ఉండలేకపోవటం, ఇక డైవోర్స్ తీసుకోవటం ఇలా జరుగుతూ ఉంది. వాయుమండలం లోపల ఇలాంటి నెగిటివ్ వైబ్రేషన్లు కూడా బాగా వ్యాపిస్తూ ఉన్నాయి. ఇది ఒక మహమ్మారి రోగంలాగా వ్యాపించింది. డైవర్స్ కూడా ఒక రోగం అన్నట్లే. అంటే మనసు కుదరలేక, కలుపుకోలేక, ఇముడ్చుకోలేక దూరంగా అవటం, మనసులో వ్యధ. ఫస్ట్ ఇలా ఉండేది కాదు. హిందూ కల్చరల్ అంటే 7 జన్మలు కూడా ఒకే భార్యాభర్తలు ఉండాలి, 7 జన్మల బంధం అని అంటూ ఉండేవాళ్ళు. తర్వాత భావ స్వభావాల్లోకి వచ్చింది. ఈ యొక్క 7 జన్మల ఒకరే ఉండాలి అన్న ఆలోచనే వదిలేశారు. అంటే ఏంటి, జన్మ జన్మాంతరాలు ఒకే సాతి ఉండాలి అంటే వాళ్ళ ఆత్మపరంగా ఎంత పవర్ఫుల్గా ఉంటే మరి కలిసిమెలిసి ఉండగలుగుతారు. సంస్కార స్వభావాలు కలిసి ఒకే ప్రాణంలాగా ఉంటే మరి వారి జీవితం చక్కగా ఉంటుంది. 7 జన్మలేంటి, 100 జన్మలైనా సరే అనేక జన్మల వరకు కూడా సాతీగా ఉండగలుగుతూ ఉంటారు. అలాగే పెద్దవాళ్ళు కూడా నవవధు వధువుల్ని, చిన్నవాళ్ళని మరి ఆశీర్వదించేటప్పుడు జుగ్ జుగ్ జీవో అంటారు, సదా జీవిస్తూ ఉండండి, 7 జన్మల వరకు సాతీగా ఉండండి అని అంటారు. బ్రహ్మముడి కూడా అదే కదా వేసేది. జన్మ జన్మలు సాతి అంటే ఈయన ఒక్కడేనా అని అనుకునే రోజులు ఈ రోజుల్లో. అంటే యాక్చువల్లీగా ప్రకృతి పురుషులు అనగా స్త్రీలు పురుషులు కలిసి జోడీగా ఉండలేకపోతూ ఉన్నారు. ఇంకా 7 జన్మలు ఎక్కడ ఉంటారు, 1 జన్మలోనే సర్దుకుపోలేకపోతున్నారు. సదా ఎవర్ నెవర్ అని వేరు వేరుగా అవుతూ ఉన్నారు. ఎప్పుడు ఎందుకు కలిసి ఉండాలి, ఎంజాయ్మెంట్ చేద్దాం, ఇంకొకరితోటి కలుద్దాం, ఇలాంటి విపరీతమైన ఆలోచనలు. అది వెస్ట్రన్ కల్చర్ అన్నట్టే, విదేశీ సంప్రదాయమే. ఒరిజినల్ పురుషుడు, ఒరిజినల్ ప్రకృతి అంటే ఆత్మ, లైటు మైటు ఏదైతే ఉన్నారో వాళ్ళు కూడా వేరు వేరుగా అయిపోతూ ఉన్నారు. 1 సెకండ్లో కూడా వేరు కాకూడదు అనుకునేటువంటి ప్రకృతి పురుషులు, భార్యాభర్తలు ఈ రోజుల్లో ఎక్కడా లేరు. ఒకే పురుషునికి ఒకే ప్రకృతి అనే నియమం ఉంది. ఒక భర్తకి ఒకే భార్య, ఒక పురుషుడికి ఒకే స్త్రీ అన్నమాట. ఏకపత్ని వ్రతం అనేది త్రేతాయుగం దగ్గర నుంచి, రాముడి దగ్గర నుంచి మనకు కనిపిస్తూనే ఉంది. మన హిందూ సంప్రదాయాల్లో ఇది ఉన్నది. కానీ తర్వాత ఈ కలియుగంలో ఏమైపోయింది, డైవర్స్ కేసు అయిపోయింది. అంతపూర్వం ఈ కేసు లేనే లేదు. సూక్ష్మ జగత్తులో పైన ఉండేటువంటి ఆత్మలు కూడా, మరి గెలాక్సీలో ఉండేటువంటి ఆత్మలు, మల్టీ యూనివర్స్లో ఉండే ఆత్మలు, మల్టీవర్స్లో వేరే మల్టీవర్స్లో నుండి వచ్చినటువంటి ఆత్మలు కూడా మరి లైటు మైటు కంబైన్డ్గానే వచ్చారు, ఇక్కడికి వచ్చి విడిపోయారు. ఇంకొకరి లైటు ఇంకొకరి మైటు కలవదు, సంస్కారాల స్వభావాలు కలవటం లేదు. అందుకే ఈనాడు ప్రతి ఒక్కరూ కూడా డైవర్స్. ఎందుకంటే మరి స్వభావ సంస్కారాలు కలవకపోతే మరి అలజడి, గొడవలు, తగాదాలు, కొట్లాడుకోటాలు. మరి పైనుంచి వచ్చినటువంటి ఆత్మలు కూడా ఇలాగే ఉంటూ ఉంటుందా అంటే ఉండొచ్చు. ఇక్కడ జన్మ జన్మాంతరాల ఖాతాలు ఆత్మ లోపల రికార్డింగ్ అయి ఉన్నాయి కదా, అందుకనే వేరు వేరు వ్యవస్థలు తయారైపోయినాయి కింద. ఇది వేరే విదేశీ విధర్మీలు, క్రిస్టియన్ ధర్మం, ముస్లిం ధర్మంలో కూడా ఈ పరంపర ఉంది. ఈ ముస్లిం ధర్మం అయితే తలాక్ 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 అని 3 సార్లు అంటే విడిపోతారు వెంట. ఇలాంటి కొన్ని సిద్ధాంతాలు కూడా ఈ స్థూల ప్రపంచంలో ఉన్నాయి. ప్రపంచంలో డైవర్స్ కేసులు అందుకనే పెరిగిపోతూ ఉన్నాయి. ఇదే కారణం. ఏదైతే మరి ఆత్మ రెండో వివాహం చేసుకోవాలి అని అంటే మరి వేరు వేరు కేటగిరీ ఆత్మలు కూడా వచ్చి కలుస్తూ ఉన్నారు. పైనుండి వచ్చినట్టు ఆత్మలు వేరు వేరు ధర్మం వాళ్ళు కూడా ఉన్నారు. సూక్ష్మ జగత్తు నుండే ధర్మాలు
వేరువేరు ధర్మాల వాళ్ళు భూమి మీద అన్నింటినీ కంట్రోల్ చేస్తూ ఉన్నారు. వేరువేరు కేటగిరీ నుండి ఆత్మలు వచ్చారు. నేను ముందే అన్నీ చెప్పేశాను అని అంటున్నారు బాపూజీ. ఎందుకంటే గెలాక్సీ నుండి వచ్చిన వాళ్ళు, యూనివర్స్ నుండి వచ్చిన వాళ్ళు, మరి వేరే వేరే ప్రదేశాల నుండి అనగా మల్టీ యూనివర్స్ నుండి వచ్చిన వాళ్ళు ఉన్నారు. వేరువేరు కేటగిరీ ఆత్మలు కదా. ఈ ఆత్మలు వేరువేరు కల్చర్ ఉంటుంది. ఆత్మల్లో వేరువేరు మరి స్వభావ సంస్కారాలు ఉంటాయి. ఇక్కడ దేవతా కల్చర్ అనేది లేకుండా పోయిన కారణం వల్లే ఇటువంటి కేసులు అనేది నడుస్తూ ఉన్నాయి. కల్చర్ అంటే ఏంటి? సంప్రదాయం. ఎలాంటి సంప్రదాయం? ఆత్మిక సంప్రదాయం, దైవతా సంప్రదాయం, పరమాత్మ సంప్రదాయం, గుణాలు, సంస్కారాలు, స్వభావాలు ఇవన్నీ ఉండాలి ఆత్మ లోపల. ఈ కల్చరల్ సనాతన దేవి దేవతా ధర్మానికి సంబంధించింది. కానీ ఇప్పుడు పాశ్చాత్యుల యొక్క సంప్రదాయాలు ఉండి అది గ్రేట్ అనుకుంటూ, మరి బాగుంది అనుకుంటూ, ఎంజాయ్మెంట్ చేయాలి కదా, కొత్త కొత్త ఆలోచనలు వస్తూ ఉన్నాయి. అందుకనే మరి గ్రేట్ యూనివర్స్ యొక్క కల్చర్ వేరు, యూనివర్స్ కల్చర్ వేరు. ఈ సంప్రదాయాలని ఎక్కడి నుంచి పెట్టారు అంటే పైనుండి వచ్చిన వాళ్ళందరూ ఆది సనాతన దేవి దేవతా ధర్మానికి సంబంధించిన వాళ్ళే. కానీ ఇప్పుడు అనేక మతాలు, ధర్మాలు, మార్గాలు, సంప్రదాయాలు వచ్చిన కారణం వల్ల వాళ్ళని చూసి వీళ్ళు మారిపోతూ ఉన్నారు. పైనుండి వచ్చిన ఆత్మలు కూడా కింద ఉండే బలహీన ఆత్మలకు ఆధీనమైపోతూ ఉన్నారు. ఇవన్నీ కూడా కరణ శరీరంలో కూడా రికార్డింగ్ అయిపోతున్నాయి. జన్మ మరణ చక్రంలోకి వస్తూ ఉన్న కారణం వల్ల ఆత్మలో పవర్ లాస్ అయిపోయింది. ఇక కంట్రోలింగ్ పవర్ లేని కారణం వల్ల వారి కర్మల యొక్క రికార్డింగ్ అనుసారంగా దేహానికి ఆకర్షితమైపోవటం, స్థూల ప్రపంచానికి ఆధీనం అవ్వటం, సంస్కారాలకి వశీభూతం అవ్వటం, ఇవన్నీ మానవుల లోపలకు జొరబడి వాళ్ళకి ఇటువంటి వ్యవహారాల్ని చేయిస్తూ ఉంటాయి. అందుకని ఎవరినొకరు ఈ విధంగానే ఆలోచిస్తూ ఉన్నారు, దేహాన్ని చూస్తూ ఉన్నారు, దేహాభిమానంలోకి వస్తూ ఉన్నారు, దేహ సంబంధీకుల్లో ఇరుక్కుపోతున్నారు. దేహమే శాశ్వతము అని, ప్రపంచమే శాశ్వతము అనుకుంటే ఎన్నో ఆలోచనలు వస్తూ ఉంటాయి. మరి ఎప్పుడైతే దేహ ఆకర్షణ ఉందో, మరి అది ఎప్పుడైతే యువ వయసులో ఇవన్నీ జరుగుతూ ఉంటాయి, మరి వివాహాలు కూడా జరుగుతూ ఉన్నప్పుడు కొంచెం ఆకర్షణ అనేది జరగటం సామాన్యం. కానీ దానిలో ఆధీనమైపోవటం అనేది చాలా కష్టం. ఇంకా ఆధీనమైపోయి డైవర్స్ ఇస్తూ ఉంటారు, నచ్చలేదు ఇంకొకళ్ళ మీద వ్యామోహంతో, అనేక వివాహాలు చేసుకుంటే తప్పు లేదని ఇంకొకళ్ళని ఆదర్శంగా తీసుకొని కృష్ణుడినో రామున్నో రాజుల్నో ఇప్పుడు సాధారణమైన మానవులు కూడా ఆ విధంగా అవుతూ ఉన్నారు. వేరువేరు సంస్కారాలు అనేవి లోపల లోపలే తయారవుతూ ఉన్నాయి. వివాహం తర్వాత ఇద్దరు ఎంతవరకు జీవిస్తారో, ఎంతవరకు కలిసి ఉంటారో చెప్పడానికి వీలు లేకుండా ఉంది. ఏ మంత్రాలు, ఏ దీవెన్లు ఇప్పుడు ఏమీ పనిచేయటం లేదు. పురుషులు కానివ్వండి, స్త్రీలు కానివ్వండి, మేల్ ఆర్ ఫీమేల్, వేరువేరు సంస్కారాల యొక్క దృష్టి, దృక్పథం మారిపోతూ ఉంటుంది. దేహాభిమానం, దేహం యొక్క ఆకర్షణ, వశీకరణం అయిపోవటం. వశీకరణం అంటే ఆధీనతా సంస్కారము. స్త్రీలు పురుషులు ఒకరికొకరు ఆధీనమైపోవటం అని కూడా కాదు, ఆకర్షణకు వికర్షణ అయిపోతూ ఉన్నారు. అందుకే దూరం అయిపోతూ ఉన్నారు. మరి ఆకర్షణ కారణం వివాహం, వికర్షణకు కారణం డైవర్స్. ఈ సమయంలో ఇలాంటివి ఎక్కువగా జరుగుతూ ఉన్నాయి. కొద్ది కాలంలోనే ఇంకా విపరీతంగా అయిపోయింది. ఆత్మల యొక్క ఒరిజినల్ సంస్కారాన్ని తెలుసుకుంటే, దాన్ని మీరు ధారణ చేస్తూ ఉంటే చక్కగా కలిసిమెలిసి ఉండగలుగుతూ ఉంటారు. కానీ ఆహార వ్యవహారాలు, మరి తినటం తాగటంలో వేరువేరు అలవాట్లు అలవర్చుకున్న కారణం వల్ల సర్దుకుపోలేకపోతూ ఉన్నారు. గొప్ప పేద అది ఇది అనే భావాల్లోకి రావటం అంటే ఫీలింగ్ భావాల్లోకి రావటం, ఆధీనం అవ్వటం. మరి భావాతీతంగా అవ్వటానికే జ్ఞానం కావాలి. మరి జ్ఞానం లేని కారణం వల్లే ఇలాంటివన్నీ కూడా ఆలోచన చేస్తూ ఉన్నారు. యూనివర్స్ నుండి వచ్చిన వారు కానీ, గెలాక్సీ నుండి వచ్చిన వారు కానీ, మల్టీ యూనివర్స్ నుండి వచ్చినటువంటి వాళ్ళు కానీ వేరు వేరు కల్చర్లో ఉంటూ ఉంటారు. కాబట్టి ఆత్మల యొక్క కల్చర్ ఏంటని మర్చిపోయారు. దేహం యొక్క కల్చరే మాట్లాడుకుంటూ ఉన్నారు. ఇది శాశ్వతం కాదు. ఈ దేహం పంచతత్వాలతో మృత్యు లోకంలో తయారైంది. ఇది సమాప్తమయ్యేది, అవినాశీది కాదు. అవినాశి పరమతత్వాల దేహం ఏదైతే ఉందో అది అసలైన ఒరిజినల్ పవర్ఫుల్ రూపం అన్నమాట. దాన్ని మర్చిపోయి స్వభావ సంస్కారాలు దేహం అనుసారంగా, దేహదారుల అనుసారంగా,
మరి జన్మనిచ్చిన తల్లిదండ్రుల అనుసారంగా అలవరుచుకుంటూ జీన్స్లో కూడా పూర్తిగా రికార్డింగ్ అయిపోతూ ఉన్నాయి. అందుకనే డిప్రెషన్లోకి వెళ్ళిపోతూ ఉన్నారు. G2 నుండి వచ్చిన కొంతమంది, గెలాక్సీల నుండి వచ్చిన కొంతమంది, సోలార్ సిస్టమ్ నుండి, వేరే వేరే సోలార్ సిస్టమ్ నుంచి వచ్చినా కూడా మరి డిఫరెన్స్గానే ఉంటూ ఉంటారు. G2 నుండి వచ్చినటువంటి వాళ్ళు ఒక సోలార్ సిస్టంలోకి వచ్చారనుకోండి, వాళ్ళు డిఫరెన్స్గానే ఉంటారు కదా. అంటే డిఫరెన్స్ ఎందుకు ఉంటుంది అంటే, G2 ఉంది గ్రేట్ గ్రేట్ యూనివర్సు, అక్కడ పవరు, అక్కడ యొక్క సంస్కారము, అక్కడ యొక్క ఆత్మ పవరు అనేది వేరుగా ఉంటుంది. దాని అనుసారంగా గుణగణాలు తయారవుతూ ఉంటాయి. వారు ఎప్పుడూ కూడా అసలు జ్ఞానసీయుతంగా శాంత స్వరూపంగా ఉంటారు, శాంతి కావాలి అనుకుంటారు. మరి వేరే సోలార్ సిస్టమ్ నుంచి వచ్చిన వాళ్ళు, వారు వేరే విధంగా ఉంటారు, వాళ్ళకి శాంతి అవసరం లేదు. ఆత్మ యొక్క లోతుల్లోకి వెళ్తే కదా శాంతి అనుభూతి అయ్యేది. ఆత్మజ్ఞానమే లేకపోతే ఇంకా లోపల్లోకి ఏమెళ్తూ ఉంటారు. అందుకని పూర్తి దేహాభిమానమే ఎక్స్పోజ్ అవుతూ ఉంది, దానిలోనే జీవిస్తూ ఉన్నారు. అందుకే ఆత్మ బలహీనమైపోతూ ఉంది. అందుకని ఎప్పుడైతే మరి బలహీనమవుతుందో ఆత్మ, అప్పుడు 2-3 కళలు కంటే కూడా ఇంకా దిగజారిపోతూ ఉంటారు. 50-40 కళల దగ్గర మరి ఉన్నటువంటి ఆత్మలు కూడా ఇప్పుడు ఎంత 0 కళలోకి వచ్చేసారో ఆలోచించండి. తక్కువలో తక్కువ 50 కళల వాళ్ళు, 100 కళలు, 200 కళలు, 50 నుండి 100 కళలు, -100 కళల వరకు చేరుకుంటూ ఉన్నారు. అంటే ఏంటి, ఆత్మలో పూర్తిగా పవర్ లాస్ అయింది. సోలార్ సిస్టమ్ నుండి వచ్చినటువంటి వాళ్ళకైతే ఇంకా మైనస్ కళల్లోకి, -100 కళలు, -200 కళలు ఇలా అయిపోయారు. మరి సోలార్ సిస్టమ్ అయితే 1-2 కళలు, గెలాక్సీ అయితే 6-7-8 కళలు కలిగిన వాళ్ళు. మరి ఎంత డిఫరెన్స్ ఉంది కళల్లో, గుణాల్లో, పవర్స్లో. అందుకని ఆత్మల్లో డిఫరెన్స్ అనేది వస్తూ ఉంటుంది. ఆత్మస్వరూపం లోపల మరి ఏం సంస్కారం ఉందో రికార్డింగ్ ఓపెన్ చేసుకోవాలి అంటే పూర్తిగా ఆత్మజ్ఞానం, బేహద్దు పరమ జ్ఞానం అనేదే అనుభూతి కావాలి. అప్పుడే ఇవన్నిటి నుండి మనం బయటపడగలుగుతూ ఉంటాం. ఎప్పుడైతే వివాహం జరిగిందో అప్పుడు మరి స్త్రీ పురుషుల మధ్య కూడా అవగాహన ఉండాలి. లవ్ మ్యారేజ్ చేసుకున్నప్పటికీ కూడా ఆ ప్రేమ కొద్ది కాలమే ఉంటూ ఉంటుంది. అది అసలైనటువంటి ఆత్మిక ప్రేమ కాదు, దేహం యొక్క ఆకర్షణతో మనసుకు సంబంధించింది. మనసు మురికి అయిపోతుంది, మనసు బలహీనమవుతుంది, మరి అప్పుడు ఆకర్షణ కూడా వికర్షణ అయిపోతుంది. కాబట్టి మనసు అనేది విరిగిపోతూ ఉంటుంది, సంస్కారాలు కలవవు. ఫస్ట్ వివాహానికి బాగున్నప్పుడు బాగానే ఉంటుంది, వివాహం అయిన తర్వాత స్వభావ సంస్కారాలు ఫీలింగ్లోకి వస్తూ ఉంటారు. కాబట్టి అది నచ్చక వివాహం రద్దు చేసుకోవటం, డైవోర్స్ తీసుకోవటం పరిపాటి అయిపోయింది. గృహస్థ వ్యవహారంలో ముందుకు వెళ్ళాలి అంటే ఆత్మ శక్తిశాలిగా ఉండాలి, సంస్కార స్వభావాల్ని కలుపుకోవాలి, లోపల సంస్కారాల్ని ఇమర్జ్ చేసుకోవాలి. ఇమర్జ్ చేసుకున్న తర్వాత మరి బయట ఉండేటువంటి విషయం అన్నింటినీ కూడా మర్చిపోవటం అనేది జరగాలి. మనసును జాగృతం చేసుకోవాలి, ఆత్మశక్తిని పెంచుకోవాలి. స్థూలమైన మనసుతోటి ఆలోచించటం కాదు, ఆత్మ లోపల లోపలికి వెళ్ళి, ఆత్మ అంటే స్త్రీ అయినా ఆత్మే, పురుష అయినా ఆత్మే, ఇద్దరూ ఒకే కేటగిరీకి చెందిన వాళ్ళు అయితే సంస్కారాలు కలుస్తూ ఉంటూ ఉంటాయి. వేరువేరు కేటగిరీ ఆత్మలు అయితే మరి సంస్కార స్వభావాలు కలవవు. మనసులో మతభేదం అనేది వస్తూ ఉంటుంది, మతభేదం వల్ల సంస్కారాలు మరి కలవకుండా ఉండిపోతూ ఉంటాయి. కాబట్టి ఏదైనా ప్రపంచం, శరీరం అనేది కూడా పరివర్తన అయిపోతూ ఉంటుంది. లౌకిక గృహస్థంలోకి మరి స్త్రీ పురుషులు అనేది 2 బండి చక్రాలు లాంటి వాళ్ళు. ఒకటి బండి చక్రం స్పీడ్గా ఉండి ఇంకోటి తక్కువగా ఉండి, ఒకటి బాగుండి ఇంకోటి బాగోపోతే ఆ బండి నడవదు కదా. 2 చక్రాలు సమానంగా సమ ఉజ్జీలుగా ఉండాలి, అప్పుడే బండి అనేది సంసారం, గృహస్థం అనే బండి చక్కగా నడుస్తూ ఉంటుంది. అందుకని ఈ విధంగా డైవోర్స్ తీసుకోవటం అనేది ఇక్కడ మరి ఎందుకు పరిపాటి అయింది అంటే కారణం ఇదే. 2 బండి చక్రాలు జీవితమైనటువంటి బండిలో బండి చక్రాలు సరిగ్గా లేవు, మనసు కలవటం లేదు, మనసు ముడుచుకుపోతూ ఉంటుంది, మనసు వికటమవుతూ ఉంటుంది, మనసు పైలిపోయింది అంటారు. ఇలా భూమి మీద అనేక రకాల మరి స్వభావ సంస్కారాల వల్ల తయారైన కారణం వల్ల
ఒకళ్ళని చూసి ఒకళ్ళు పోటీలు, ఈర్షలు, అసూయలతోటి ఇవన్నీ జరుగుతూ ఉన్నాయి. ఇవన్నీ కూడా అనేక కేటగిరీ ఆత్మల కారణం వల్ల, మత ధర్మాల కారణం వల్ల కుటుంబాలలో మరి కలుసుకుపోవటం, కలిసి ఉండటం, కలిసి మెలిసి ఉండటం నేర్చుకోని కారణం వల్ల, నేర్పని కారణం వల్ల ఇవన్నీ కూడా జరుగుతూ ఉంటాయి. ఇవన్నిటికీ మోరల్ వాల్యుయేషన్ చాలా అవసరము. జీవిత విలువలను మరి దైనందిక విలువలు, ఆధ్యాత్మిక విలువలు, సమాజం యొక్క విలువలు తెలుసుకుంటేనే మీరు అన్నిటినీ కూడా కలిసిమెలిసి ఉండగలుగుతూ ఉంటారు. కొన్ని చోట్ల కుండలిని కలిస్తే మరి వివాహం అవుతుంది అంటారు. కుండలిని కలిసిన అంటే జాతకము, నక్షత్రము మరి ఇవన్నీ కలవాలి అంటారు. కలిసి నా కూడా ఎంతమంది కలిసిమెలిసి ఉండగలుగుతూ ఉన్నారు. కలవటం అంటే ఇక్కడ ఏదో నక్షత్రాలు కలవటం అని కూడా కాదు, ఆ యొక్క వివాహం కరెక్ట్ అని కూడా కాదు. అన్ని ప్రదేశాల్లో ఇక్కడ మానవాత్మలు, శరీరాలు, శరీర పుట్టుక, రాసులు, నక్షత్రాలే చూస్తూ ఉన్నారు. అన్నీ ఇవన్నీ దేహాభిమానానికి సంబంధించిన విషయమే. ఈ ప్రపంచం పరిస్థితి దీనివల్ల ఇంత దిగజారిపోతూ ఉంది. కాబట్టి మనసు ఏంటి, బుద్ధి ఏంటి, సంస్కారం ఏంటి, ఇవన్నీ కలిసినటువంటి ఆత్మ జననం ఏంటి, ఆత్మ ఎలాగ పరివర్తన అయింది, ఆత్మ ఎంత శక్తిశాలి, ఇన్ని కళలు ఉన్నాయి, ఎక్కడి నుంచి వచ్చాము, ఏంటి అని ఆధ్యాత్మిక పదంలో మీరు తెలుసుకున్నట్లయితే సంస్కార స్వభావాలు కలుపుకోగలుగుతూ ఉంటారు, జీవించగలుగుతూ ఉంటారు. అచ్చా, పరంశాంతి, నమస్తే. బాపూజీ ఒక వీడియోలో పతి పత్నుల యొక్క సంబంధము అనే వీడియో చాలా చక్కగా చెప్పారు. దానిలో మీరు మళ్ళా చూడండి. అన్ని సమస్యలకు సమాధానం మీకు లభిస్తూ ఉంటుంది. అచ్చా, పరంశాంతి, నమస్తే, ధన్యవాదాలు. బాపూజీ దశరథభాయ్ పటేల్ తెలుగు ఛానల్లో చాలా మంచి మంచి మోటివేషన్ వీడియోసు, అనేక ధర్మాల గురించి, ఎక్కడి నుంచి వచ్చారు, ఏంటి, ఆత్మ యొక్క రచన గురించి కూడా చెప్పడం జరిగింది. మీరు ఈ వీడియోలను చూస్తూ ఉన్నట్లయితే మీ జీవితంలో వచ్చే ప్రాబ్లమ్ను సాల్వ్ చేసుకొని ముందుకు అభివృద్ధి కాగలుగుతూ ఉంటారు. అచ్చా, నమస్తే, పరంశాంతి.